그립네 아버지 시 김희영 낭송 박영애 삶의 무게에 젊음은 굽은 허리로 빠져나가고 등골까지 파고든 아비의 무게는 사냥터에서 짓밟히고 하얀 윤술처럼 머리카락으로 반짝거렸다. 격겨이 쌓인 고단함마저 애오라지 술 한잔에 담아두고 한미를 아버지로 살아야 하는 사내의 삶은 가살날 나뭇잎처럼 새바람에 날리어도 밝은 웃음을 가진 그림비였고 겨울날의 다운 햇살이었다. 애옹길 돌아갈까? 가옹길 잊을까? 곰비인 비한 아이들 걱정하는 마음으로 너렁청하고 다복다복한 곳으로 이끌어 주셨다. 삶의 고단함을 느낄 때마다 다사샬 품속으로 파고들고픈 아직 가슴에 살아계시는 그림내 아버지는 겨울날의 한줄기 빛이었다. 다사샬 품속으로 이끌어 주셨다. 다사샬 품속으로 이끌어 주셨다. 다사샬 품속으로 이끌어 주셨다.